ขอบพระคุณครูบาอาจ๋ารย์และญาติโยมทุกท่านทุกรูป ตี้ได้เข้ามาเป๋นก๋ำลังใจ๋ติดต๋าม ฮับชม ฮับฟังรายก๋านนี้กั๋นอย่างทั่วถึง ปะกั๋นวันนี้ อากาศสดชื่นแจ่มใส เย็นสบาย ในช่วงนี้ยามเจ๊าอากาศก็จะเย็นสบายหน่อย บ่ายมาก็จะเริ่มฮ้อน แล้วก็ตางกรมอุตุเปิ้นก็พยากรณ์ในช่วงนี้ หื้อโปรดระมัดระวัง โดยเฉพาะพายุลมฟ้าลมฝน เพราะความกดอากาศมันเปลี่ยนแปลงไป ตลอดจ๋นลมทะเล ลมอย่างต่างๆ อันนี้เป๋นเรื่องของกรมอุตุ ระบบนิเวศ ระบบธรณีอย่างต่างๆ ก็ด้วยความเป๋นห่วง ขอหื้อปี้น้องญาติโยมศรัทธาเน่อ บ้านจองตี้มันมั่นคงก็ซ่อมแซมกั๋นเหีย อันไหนตี้หันว่ามันโคลงเคลงก็ดูแลซ่อมแซมกั๋น เพราะว่าอย่างตี้เปิ้นพยากรณ์ หื้อติดต๋ามข่าวสารของตางราชก๋านตวย แถมอันนึ่งก็คือ วันนี้คณะสงฆ์ทั่วราชอาณาจักรได้มีก๋านเปิดสอบบาลี สอบบาลี หื้อกับตุ๊ลูกพระหลานตี้ได้เตรียมพร้อม ได้ศึกษานำธรรมกำสอนขององค์พระผู้มีพระภาคเจ้า ซึ่งได้สอบ ได้เฮียนบาลีกั๋นมาอย่างขะมักเขม้น วันนี้ก็เป๋นวันทดสอบ ทดสอบภูมิความฮู้ตี้ได้ฮ่ำได้เฮียนมา ตางจังหวัดเจียงใหม่เฮานี้ก็มีสนามสอบ มีวัดพระสิงห์ แล้วก็มีตางโซนเหนือแหม เต้าตี้จ๋ำได้ ตางก๋างนี่จะมีตี้วัดพระสิงห์ ตางใต้ก็ถ้าจะมีวัดพระธาตุศรีจอมตองเนาะ ก็ญาติโยมศรัทธาสามารถเน่อ สามารถไปถวายเพล ไปถวายน้ำปานะ ลูกพระลูกเณร ผู้ตี้เข้าสอบได้ ตลอด 2 วันกะ วันตี้ 5 ตี้ 6 ก็จะมีก๋าน ตี้ 5 6 7 สอบบาลีสนามหลวง ก็เลยแจ้งข่าวสารนี้หื้อกับทุกท่านเน่อ แล้วก็ตั้งแต่ตะวาเปิ้นมีก๋านอัญเชิญพระบรมสารีริกธาตุขององค์สมเด็จพระสัมมาสัมพุทธเจ้า แล้วก็พระอรหันตธาตุ ได้มาประดิษฐาน หื้อพุทธศาสนิกชน ญาติโยมศรัทธาได้กราบไหว้สาสักการะบูชา เพื่อเป๋นมงคลแก่ชีวิต เป๋นครั้งแรกตี้เปิ้นอัญเชิญ เนื่องในวโรกาสเฉลิมฉลองครบ 6 รอบ 72 พรรษาของพระบาทสมเด็จพระเจ้าอยู่หัวตวย หลังจากตี้เปิดหื้อญาติโยมศรัทธาในส่วนก๋างได้กราบไหว้สักการะปู๋จาตี้มณฑลพิธีต๊องสนามหลวงกรุงเทพมหานครแล้ว ตะวาเปิ้นมีก๋านอัญเชิญพระบรมธาตุเจ้าและพระอรหันตธาตุมาประดิษฐานตี้หอคำหลวง หรือว่าพืชสวนโลก ตี้ศรัทธาญาติโยมเฮาฮู้จักกั๋น ก็วันนี้ก็เริ่มเปิดโอกาสหื้อญาติโยมได้ไปไหว้สาไปสักการะบูชาครั้งนึ่งในชีวิต เฮาได้เข้าเฝ้าพระผู้มีพระภาคเจ้า พระอรหันตเจ้าใกล้ชิด ถึงแม้นจะเป๋นพระธาตุก็ถือว่าเป๋นของสูงสุด เป๋นของตี้หมู่เฮาจาวพุทธหื้อความเคารพนับถือ ก็น้อมเอิ้นเจิญจวนทุกท่านเน่อ ต๋ามสถานตี้ต่างๆ ตี้เปิ้นได้บอกได้กล่าว โดยเฉพาะตี้จอดรถ เปิ้นบริก๋านจาใด ครั้งแรกนั้นเปิ้นบอกว่าใจ๊บัตรคิว แต่ต๋อนนี้ไม่ต้องมีบัตรคิว สามารถเข้ากราบไหว้ได้ตลอดเน่อ ว่างเว้นก็เจริญปอนเจิญทุกท่านไปกราบไหว้สาสักการะบูชา เปื้อเป๋นมงคลแก่ชีวิตของเฮา ผู้ตี้นับถือพระพุทธศาสนา ก็เจิญจวนทุกท่านตวย วันนี้ก็ เวลาก็เวยล่วงเลยมา 20 กว่านาทีแล้วเนาะ มาฟังพระธรรมเตสนาหัวใจ๋ของรายก๋านก่อน กำพร้าหมาดำตี้ตุ๊ลุงได้นำมาเตสน์เตสนาหื้อทุกท่าน ผ่านไปแล้วหกต๋อน หกผูกตวยกั๋น ซึ่งต๋อนนี้หมาดำเป๋นหมาตี้มีความกตัญญู เป๋นหมากู้บุญบารมี ได้ไป หลังจากตี้โพธิสัตว์เจ้าตุกตะเปียก้อม เปียค่อม ได้บอกกล่าว โอ้ ถ้าเจ้าไปปะสิ่งตี้มีก้าสูงสุด เจ้าส่งเสียงเห่าหอนเน่อ ต๋อนนี้ก็ไปปะใส่แก้วมณีโจทย์ เป๋นแก้วทรงก้า ก็ไปเห่าไปหอน ซึ่งต๋อนนี้โพธิสัตว์เจ้าก็ได้แก้วอันวิเศษอันนั้นมา เรื่องราวของกำพร้าหมาดำจะเป๋นจาใด ก็เจริญปอนเจิญทุกท่านเน่อ ติดต๋ามฮับชมฮับฟัง แล้วก็ญาติโยมศรัทธาตี้ตางเฟซบุ๊กไลฟ์เข้ามาแล้วก็เมตต๋าได้กดแชร์ แชร์เสียงบุญเสียงธรรมนี้ไปยังกลุ่มของเปื้อนๆ เพื่อตี้จะได้ฟังธรรมะกั๋นอย่างทั่วถึง เป๋นก๋านอนุรักษ์ฮักษากำเมืองเฮา อย่างตี้ญาติโยมได้อู้ ครูบาอาจ๋ารย์ได้กล่าว กำเมืองถ้าเฮาบ่อู้ เฮาบ่สื่อสาร แล้วอู้ใผจะสื่อสาร ฮักษาไว้ตวย ก็เจิญทุกท่านติดต๋ามฮับฟัง ฟังแล้วก็เก็บแกะกอนไก๋ เอาสาระกำสอน เรื่องราวดีๆ นำไปสอนลูกสอนหลาน เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันของทุกท่าน ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จะตุฏฐาธัมมเตสนา สัมปตาสุนักขะกัณหา ผูกถ้วนหกก็มาเข้มข้นเหลือหลาย เป๋นดั่งสายชนน้ำกว้างไหล ต้าตั้งทะเลเลิง บัดนี้ก็มาเถิงยังผูกถ้วนเจ็ดแล้วเล่า ปางเมื่อหน่อโพธิสัตว์เจ้า เอายังหน่อเนาสุปัจจา อันเป๋นจายาเมียมิ่ง เข้าสู่ห้องยิ่งราชมณเฑียร คืนนั่งสถิตเสถียร บนผาสาทกับราชธิราชโพธิสัตถา เป๋นพระราชายศใหญ่กับตังฝูงนางไพร่นาฏสนมตังหลาย หากได้ 4,500 งามยอดซอย เป๋นปริวารโดยเตจะสมปันอันใหญ่ อันนางหากได้กระตำมา แต่ในปุปผาปางก่อน จึงได้เสวยยังราชสัมปัตติเป๋นใหญ่แก่นางตังหลาย ปันดั่งโพธิสัตว์เจ้าก็ออก ปันดั่งโพธิสัตว์เจ้าก็ได้ลอกเอายังคาบอันเก่าอันเปียกอมนั้นออกจากตั๋วแล้วดั่งอั้น อัตตมรูปา ก็ผากฏก๋ายามีสารูปอันชม นมพรรณวรรณะเนื้อต๋นอันเล่างามมากนัก เป๋นประดุจจะดั่งเตวบุตรในสรวงสวรรค์ก็มีหั้นแลนา เต อุโป อันว่ามหาสัตว์เจ้าตังสองพระองค์ก็ได้เถิงยังฐานันตรวิเศษ กลับเพศเป๋นพญาจักรวรรดิเอกราชา แล้วได้สถาปนาสร้างเมือง แป๋งเมืองหื้อก๋านกุ่งรุ่งเรือง อยู่นอกเมืองจ๋ำปานครประมาณต๋อนว่าได้ โยจนะนึ่งก็มีแล มหาสัตโต อันว่ามหาสัตว์เจ้า ก็มีใจ๋มักใคร่ไปเยี่ยมบ้านเยี่ยมเมืองแห่งพญาต๋นป้อ จึงเรียกหามายังนางแก้วสุปัจจา กับตังไอ้ญาแม่ย่าเฒ่า หื้อห่างต๋ายังริปนโยธาเสนาแก้วหันมาพร้อมแล้ว ภาวะได้ประมาณว่าได้ 1000 พร้อมโดยเครื่องตุริยนนที กลองนันตะเภรีขึ้นนั่งเหนืออาสนะอันคำ อันประดับต่อตำด้วยแก้วเจ็ดประก๋าน ห้อมล้อมไปโดยแสนหาญตังหลาย นับประมาณบ่ได้ กั๋นว่าไปฮอดไก๋อันจานเมือง แห่งพญาป้อพรหมทัตราชา เย จะนา อันว่าคนตังหลาย เขาได้ยินเสียงอันหมื่น อันมีนั้นสนั่นก้องโกลาหล เขาตังหลายสับสน เขาตังหลายสับสนอันนา เขาตังหลายก็มาสับสนเป๋น อันสับสนอันเป๋นจาวเมืองก็ปากั๋นสะเทือนตกใจ๋ เมื่อพญาได้ยินเสียงอันสนั่นหวั่นไหว อันสะเทือนไปทั่วต๊องห้องธรณีจ๋ำปาปุรีดังอั้น จึงใจ๊หื้อเสนาบดีอำมาตย์ว่าสูตังหลาย จุ่งประหลาดไปผ่อเล็งดู ก็ลวดฮู้ว่าเป๋นลูกแก้วสุปัจจา ลูกผู้หล้าแห่งต๋นกู พระราชเจ้ากู ยังกูหังหื้อไปปลูกแป๋งเฮือนดังอั้น เขาก็ลวดหนีไปบ่ห่อนว่าจักมีบุญสมปานมากนักดังอั้น เสนาอำมาตย์ตังหลาย เขาได้เสื้อผ้าเครื่องนุ่งห่มอยู่ยังเฮือนปันดั่งใจ๋เปียกอม เขาก็บ่หัน เขาก็ค้นหาดู ในตี้ใดตี้นึ่งก็บ่หันสักแห่งสักตี้ เขาก็รีบไปกราบทูลสา แห่งเจ้าพญาเหนือหัวแห่งเขาแลว่าอั้น พญาเจ้าจึงกล่าวเซิ่งอำมาตย์ตังหลายว่า กูหากได้ยินสัตตาสำเนียกเสียงสนั่นก้องทั่วต๊องธรณี เยียวว่ามีข้าเสิกศัตรูแห่งหมู่บ้านเมืองใด จักมาลู่ญาติเอาเมืองไปอันจะเริง ส่วนเสนาบดีคนเก๊าเขาก็เข้าไปผ่อเล็งดูแล้วเหมือนกั๋น ก็บ่หันเหตุก๋ารณ์บ้านเมืองเฮาสักแห่งแต๊แลนา เตสวา ข้าบาทเจ้าฟ้า ก็หันแต่นางแก้วแม่สุปัจจา ราชบุตรีแห่งมหาราชเจ้าต๋นเดียว นอกนั้นบ่หันใผสักคน และว่าอั้น สุอุปสังกมิตวา นางหน่อเต้าสุปัจจาแห่งราชเตวีพรหมทัตก็เสด็จลัดเข้าสู่ราชวังคุ้มหลวงอันเป๋นตี้สถิตสำราญ เป๋นตี้อยู่แห่งพญาต๋นป้อ กั๋นว่าพญาต๋นป้อสัตตาผ่อได้หันยังราชบุตรีแห่งต๋น แล้วมีใจ๋อภิรมย์จมจื้นยินดียิ่งนัก ต้านเต๊าพรหมทัตราชาก็เสด็จขึ้นนั่งเหนืออาสนะบัลลังก์แห่งต๋น แล้วต๋นแก้วสุปัจจาหน่อเต้ากับตังหมู่ริพลโยธาตังหลาย เขาก็มาเลิกอัญจุลีขาบไหว้มหาราชเจ้า ต๋นอันเป๋นป้อว่า อัมมะตาตะปิตา ข้าแด่พระปิตาป้อพญาเป๋นเจ้า บัดนี้ข้าบาทเจ้าต๋นเป๋นลูกพร้อมโดยเสนาอำมาตย์ราชมนตรี ขออังคาสราธนายังปิตาป้อเป๋นเจ้ากับตังพระมารดาแห่งผู้ข้าผู้เป๋นลูก ว่าบัดนี้สามีแห่งข้าพระบาทเจ้า ผู้มีองค์ลักษณะเปียกอม ต้านก็ไปปลูกสร้างแป๋งเมืองอยู่แตบเคืองฮิมฝั่งแม่น้ำคงคาปู้นแล ขออาราธนานิมนต์ พระปิตาป้อเป๋นเจ้าจุ่งเสด็จไปผ่อกอยดู อ้ายกำพร้าผู้เป๋นลูกเขยหล้าแห่งข้าพระบาทไท้บัดนี้แด่เต๊อะนา ยามนั้นพญาต๋นเป๋นป้อก็ฮับเอากำอาราธนาแห่งนางแก้วสุปัจจาและกุสเสนา และกุสเสนาแก้วหาญตังมวลแล้ว ต้านพญาเจ้าก็เรียกหามายังเสนาอำมาตย์ราชมนตรีตังหลาย หื้อมาพร้อมแล้วก็บอกกล่าวแก่เขาว่า พลโต ดูกราต้านตังหลาย บัดนี้เฮาจักไปเยี่ยมดูขีญา อาก๋านแห่งอ้ายตุ๊กตะกำพร้าเขยหล้าแห่งเฮาบัดนี้แด่เต๊อะ ปันดังเขยตังหกนั้นเขาก็ตกแต่งแป๋ง ประดับประดาเนื้อต๋นแห่งเขาโดยเครื่องยอง มีต้นว่าเม้าใส่แขน แหวนใส่ก้อย ซุบสอดสร้อยสังวาล เหมือนกั๋นกู้คนนา กับตังหมู่นางนาฏสนมตังหลาย ได้ 16,000 นาง กับตังพระมารดาเตวีแม่เจ้าก็ปากั๋น ตกแต่งเฝ้ายังริพลโยธา เสนาจ๊างม้า เสนารถ เสนาเตียวตี๋น ในระหว่างหนตางจักเสด็จไปนั้น ก็ตกแต่งแป๋งประดับประดาแล้วโดยจ้อน้อยและตุงใจ๋ ปาดเป้าจ๋ามมอนตังมวล อันมีสัพพัญญรังสีหลายประก๋าน บ่อาจขานจักกณนานับได้ ก็ปากั๋นไปฮอดเถิงเมืองตี้นั้น ติสวาพญาต๋นป้อก็เล็งหันปราสาทตังยังปราสาทราชวัง อันรุ่งเรืองไปโดยหลายประก๋าน อันมีรัศมีใสส่องแจ้งไปถูกต้องแห่งสายต๋า จ๊างม้าอันพญาเจ้า และเสนาบดีขี่ไปดังอั้น หื้อเป๋นเหตุจ๊างม้านั้นสะดุ้งตกใจ๋กลัว ก็หยุดยั้งตั๋วอยู่บ่ไป กลับไกลกลับคืนถอยหลัง ก็แล่นแตกปังป้ายหนีไป คนตี้คนตาง เยียะหื้อพญาเจ้าและเผ่าเสนาบดีตังหลาย เสด็จหงายตกลงจากหลังม้าเป๋นอันมาก บ่เต้าแต่นั้นเขาก็ปากั๋น คืนขี่หลังจ๊างม้าแก้วมงคลไปแถมเล่า จึงไปฮอดเถิงเติงยังตี้อยู่แห่งมหาสัตว์เจ้า ก็หันยังผาสาทแก้วแห่งผ่านแผ้วหน่อโพธิสัตว์เจ้า ส่วนอันว่าคันไดอันก๋ายขึ้นไปสู่ผาสาทราชวังก็แล้ว ไปด้วยคันไดแก้วคันไดเงิน มีรัศมีอันรุ่งเรืองแผ่ไปโดยติสะตังมวลก็มีแล เอโก ปาสาโท ยังมีผาสาทหลังนึ่ง อันเป๋นตี้สถิตสำราญของมหาสัตว์เจ้า ก็แล้วไปด้วยแก้วมณีโชติ แก้วผลึก และแก้วมหานิล อันวิจิตรเต๋มไปโดยลวดลาย และสัพพะรูปสัตว์นานา อันเป๋นเครื่องประดับประดาผาสาท บ่อาจจักกณนาอ่านนับได้ วาจาอันว่าพญาต๋นเป๋นป้อก็จักเสด็จขึ้นสู่ผาสาท อันมีคันไดแก้วไป อันมีคันไดแล้วไปด้วยแก้ว เต๊าก็จะเสด็จไป ก็มีพระบาทอันมื่น บ่อาจจักเสด็จขึ้นสู่ผาสาทนั้นได้ อันเป๋นอิดอ่อนโรยแรงมากนักหนา สุนัขโข อันว่าหมาดำปอดแสนฮู้ตั๋วนั้นนา มันก็นั่งเฝ้าอยู่ตี้หัวคันไดผาสาทตี้หั้น ตี้นั้นมันก็หัน พญาพรหมทัตราชาจักเสด็จไกลกล้าขึ้นสู่ผาสาทดังอั้น หมาดำปอดตั๋วนั้นหากฮู้อู้กำคน จึงกล่าวแก่พญาต๋นว่า โตมหาราชา ดูราป้อพญาเป๋นเจ้า ข้าบาทหากได้ฮับกำจากพญาเจ้าเหนือหัวแห่งข้าบาท บอกหื้อข้าบาทเฝ้าตี้หัวคันได ว่าถ้าใผเข้ามายังผาสาทนี้ จะไปฟั่งจี๊หื้อเข้าไป ในผาสาทว่าอั้น พญาจึงกล่าวกับม้าดำตั๋วนั้นว่า ดูรา เจ้าปี้ม้าดำ เฮาจักขออนุญาตขึ้นเมือสู่ผาสาทอันเป๋นเจ้านายแห่งปี้ม้าดำบัดเดี๋ยวนี้เต๊อะ ปอว่าหื้อเฮาได้หันหน้าเขยหล้าแห่งเฮาบัดนี้แด่เต๊อะ เมื่อพญาอนุญาตกับม้าดำ กับม้าดำปอดขึ้นเมือบนโพธิสัตว์เจ้าดังอั้น ม้าแสนฮูนั้นจึงกล่าวแก่พญาเจ้าว่า หากต้านอยากใคร่หันหน้าเขยผู้หล้าต้านแต๊ดังอั้น ต้านจุ่งเอาน้ำลายแห่งเฮาไปตาตี้ตี๋นต้านเสียก่อนเต๊อะ แล้วจุ่งเสด็จคืนสู่ผาสาทได้ ถัดนั้นไส้พญาจึงกล่าวกับม้าดำว่า ผิดังอั้น พระองค์เฮาก็ขอเอาน้ำลายจากต้านแต๊แลแด่เต๊อะ โส สุนักขะกันโห อันว่าม้าดำตั๋วนั้นมันก็ปูดน้ำลายออกจากปากมันแล้ว หื้อแก่พญาแก้วเอาไปตาตี้ตี๋น กระตำต๋ามกำม้าดำบอกหื้อจุประก๋าน แล้วก็ปูดน้ำลายแถมเล่า เปื้อแจกจ่ายหื้อแก่หมู่เสนาอำมาตย์ตังหลาย เอาตาตี๋นเหมือนกั๋นจุคนคน แล้วพญากับตังเสนาริพลตังหลายจึงเสด็จยังย้ายขึ้นสู่ผาสาทได้ก็มีแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังสุนักขะกัณหา ก๋ำพร้าม้าดำผูกถ้วนเจ็ด ก็บังคมสมเร็จเสด็จ ก๋ำพร้าม้าดำ นิยายธรรมปื๊นบ้านล้านนา ตี้มีเนื้อหาสาระข้อคิดเรื่องราวดีๆ สามารถตี้ฟังแล้วจะได้เก็บแกะกรไก เอาสาระประโยชนะ นำไปประยุกต์ใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน เรื่องราวของก๋ำพร้าม้าดำ ลำดับลำดามาเถิงยังผูกตี้เจ็ด ตี้ตุ๊ลุงได้เตสน์เตสนาจบลงไปนี้ ก็มาเถิงหลังจากตี้ป้อพญาพรหมทัตได้ใจ๊หื้อลูกเขยก็ดี หื้อเสนาอำมาตย์ก็ดี ได้ไปแป๋งบ้านแป๋งเมืองหื้อกับเขยหล้าคือโพธิสัตว์เจ้าเปี้ยก้อม แป๋งเมื่อใดก็บ่แล้ว ได้ก้าเสา คือตงแวงหลังคาหยังสักเตื้อ รอนเถิงเบื้องบน องค์อมรินทร์พระอินทร์เจ้าฟ้า ก็ได้หื้อวิสุกรรมเสด็จลงมา ร่วมกั๋นเนรมิตแป๋งบ้านแป๋งเมือง หื้อโพธิสัตว์เจ้าได้อยู่ พร้อมกั๋นนั้นก็มีเนรมิตเหล่าเสนาอำมาตย์ข้าทาสเจ้าบริพาร หื้อได้อยู่สุขสำราญ คืออู้ง่ายๆ ก็คือแป๋งเมืองใหม่ผุดขึ้นมาแถมเมืองนึ่ง บ่เมินบ่นาน โพธิสัตว์เจ้าก็เถิงก๋าลเวลาตี้จะต้องถอดคาบ คาบตี้เป๋นเปี้ยเป๋นก้อมออก ถ้าเป๋นกำเมืองก็คือลอกคาบออกละ จากตี้เอามาสวมใส่ หรือว่าอยู่ในคาบคน เป๋นเปี้ย เป๋นค่อม คนค่อม ก็ถอดออก ในอันร่างก๋ายอันแต๊ๆ แล้วเป๋นร่างก๋ายสารูปตี้งดงามบริสุทธิ์ผุดผ่อง ก็อยู่ตวยกั๋นกับสุปัจจา กับแม่เฒ่า ดำรงต๋ำแหน่งเป๋นเจ้าแผ่นดิน เจ้าบ้านเจ้าเมืองแหมวันนั้น เมินเข้าเมินเข้าก็ใค่ไปไหว้ไปสา กึ๊ดฮอดกึ๊ดเติง หาป้อพญาแม่พญา มันเป๋นแม่ของสุปัจจา ป้อสุปัจจา ก็เลยหื้อเสนาอำมาตย์ไปกราบทูล ไปแจ้งข่าว ทูลเจิญเสด็จ ป้อพญาก็ฮับ จากนั้นก็ฮ้างเหล่าเสนาอำมาตย์ตังหลาย เปื้อตี้จะไปเยี่ยมไปเยือนลูกเขย จ๋นขบวนเสด็จไปเถิงตี้บ้าน ตี้เมืองละ ไปหันใส่ผาสาทราชมณเฑียร โดยเฉพาะแก้ววิทูร หรือแก้ววิเศษ ตี้หมาดำได้ไปปบไปปะไปเห่าไปหอน แจ้งหื้อโพธิสัตว์เจ้าเอามาไว้ในบ้านในเมือง ส่องประกายรัศมี ไปกระทบไปส่องใส่สายต๋าจ๊างม้า จ๋นกระทั่งแตกป้ายหนีไปคนละตี้ละตาง ป้อพญาพรหมทัตมาเถิงยังห้องผาสาท ก็ใค่ขึ้นบนผาสาท เปื้อตี้จะไปผ่อเนาะ ตังบนมันมีอะหยัง มันเป๋นจาใด ปรากฏว่าขึ้นบ่ได้ ขึ้นบ่ได้เยียะใด ตั๊ดตี้นั้นหมาดำ โพธิสัตว์เจ้าได้สั่งหื้อหมาดำไปเฝ้าตี้คันได หมาดำตั๋วนี้เป๋นอย่างตี้บอกไปตะเกียะ หมากู้บุญบารมี แสนฮู้ ได้หันพญาใค่ขึ้นไปก็ขึ้นบ่ได้ ขึ้นก็ผะเลิดลง ขึ้นก็ผะเลิดลง อะไรเป๋นผะเลิดตุ๊ลุง ต้องไปผ่อกำ เดี๋ยวจะออกติ๊กต็อกเนาะ กำว่าผะเลิด ขึ้นไปก็ลุยลายผะเลิดลง โอ้ หมาดำก็บอกว่า ป้อพญา ถ้าใค่ขึ้นไปแต๊ๆ เนี่ย ต้องเอาน้ำลายข้าบาทเจ้านี่ไปตาตี้ตี๋นก่อน เถิงจะขึ้นไปได้ ถ้าบ่อั้นขึ้นบ่ได้ ป้อพญาพรหมทัตก็ขอบอกว่า โอ้ ป้อหมาดำผู้ผาเสริฐ ถ้าจะอั้นก็ขอต้านเจ้าได้เอาน้ำลายตาตี๋นหื้อข้าตวย หมาดำก็เอาน้ำลายไปตาตี๋น ป้อพญาก็ขึ้นไปได้ จากนั้นก็ตาหื้อหมู่เหล่าเสนาอำมาตย์ตังหลาย เกือบทั่วทุกคน ก็ปากั๋นขึ้นไปสู่ยังผาสาทราชมณเฑียรของป้อพญาได้ พอขึ้นไปก็ไปหันลูกเขย ว่า เอ๊ะ อันนี้พญาเจ้าเมืองไหนนี่ มาหยังมามีหันรูปโฉมโนมพรรณ หยังมาเปลี่ยนแปลงไป และอันลูกเขยหล้าเฮาล่ะ ไปตี้ไหน ก่ำลังต้องต๋าต้องใจ๋ ไปหันใส่รูปร่างอันใหม่ แปลกใจ๋แปลกพระทัย วันนี้มาตึกตั๊ดตี้นี่ ก้อยติดต๋ามฟังกั๋นไปในผูกตี้ 8 ผูกตี้ 8 นี่จะเป๋นต๋อนอวสานแล้วเน่อ เอาผูกสุดท้ายละ ก้อยติดต๋ามฟังไป ญาติโยมตังหลาย ถ้าเฮามาผ่อมากอยมาแกะ ดูจับสาระแก่น ก๋านอยู่ร่วมกั๋น เฮาจะไปแบ่งจั๊นวรรณะ อย่างตี้ว่าผู้น้อย อย่างก็ผู้ใหญ่ดึงผู้น้อยดัน คนเสมอกั๋น จ้วยกั๋นตุ้ม อันเนี้ย จะไปหันว่าเปิ้นเป๋นหมา จะไปประมาทดูแควน ก๋านทำงานอย่างต่างๆ ต้องร่วมไม้ร่วมมือกั๋น จ้วยกั๋น เนี่ย แม้แต่เป๋นพญาเจ้าเมือง จะขึ้นไปบนผาสาทบ่ได้ ขึ้นบ่ได้ สุดท้ายต้องขอเปิ้งหมา เอาน้ำลายตาตี๋นเถิงจะขึ้นไปได้ ถ้าเป๋นข้อคิดธรรมะก็คือ เฮาจะไปหันว่าเฮารวย มีเงินมีคำนัก บ่เปิ้งคนตี้เปิ้นมีฐานะต่ำกว่าก็บ่ได้ อย่างตึงวันตึงวันเนี่ย ก๋านตี้เฮาจะบริหารอย่างต่างๆ ต้องเปิ้งปะอาศัยกั๋นทุกองค์กร คนตี้เปิ้นมีฐานะบ่ฮ้ายบ่ดีก็ไปฮับจ้าง ฮับจ้างหื้อคนรวย คนรวยก็อุปถัมภ์คนตุ๊กข์ จ้วยเหลือจุนเจือกั๋นไป ถ้ารวยเหมือนกั๋นหมดลอ ใผไปจ้างใผอะ ถ้าตุ๊กข์เหมือนกั๋นหมดลอ มันจะไปเป๋นหาว่าหากิ๋นกั๋นจาใด ก็ต้องจ้วยกั๋นเยียะ จ้วยกั๋น บ่รังเกียจเดียดฉันท์กั๋น หื้อก๋านสนับสนุน หื้อก๋านอนุเคราะห์กั๋น นับตั้งแต่ในบ้านสถาบันครอบครัว ก็ต้องจ้วยกั๋น บ่ใจ้ผัวไปโดด โดด โดดคนเดียว ต้องอาศัยเมีย สุดท้ายก็อาศัยลูกเต้า จ้วยกั๋น ผู้ใหญ่ดึง ผู้น้อยดัน คนเสมอกั๋นจ้วยกั๋นตุ้ม เนี่ยเถิงจะไปรอด เหมือนเดียวกั๋น จะขึ้นบนปราสาทต้องอาศัยน้ำลายหมาไปตาตี๋น คนจะขึ้นสู่บนตี้สูงได้ ก็ต้องมาจากตี้ต่ำก่อน อันนี้คือข้อคิดเรื่องราวของกำพร้าหมาดำในวันนี้ ฝากเป๋นข้อคิดกับทุกท่านเนาะ โดยเวลาอันจ๋ำกัดเล็กน้อยก็จะหมดเวลาเหลือแหมน้อยเดียว ตุ๊ลุงก็ฝากไว้กับทุกท่านตวย ก่อนตี้จะได้ไปตั๊กตายปี้น้องญาติโยมตางบ้านตางจองตางเฟซบุ๊ก วันนี้ก็ขออนุโมทนาบุญกับทุกท่านเนาะ ตี้ได้ร่วมในก๋านร่วมบริจาคปัจจัยตี้จะสมทบสร้างกุฏิสงฆ์โฮงหลวงของวัด ตลอดจ๋นใก้ปี๋ใหม่แหมเดือนหน้าแล้วเนาะ เทศกาลมหาสงกรานต์ก็จะมาละ ญาติโยมตังหลายตี้สอบถามมาใค่เป๋นเจ้าภาพปู๋จาไม้ก๊ำสะหลี ก๊ำโจคจะต๋า ก๊ำอายุ ก็ติดต่อแจ้งความจ๋ำนงเข้ามาได้เนาะ โดยเฉพาะตี้ตุ๊ลุงได้แจ้งได้บอกหื้อกับญาติโยมตังหลาย ในเกี่ยวกับถวายตานต้น หรือว่าปัจจัยสมทบสร้างกุฏิสงฆ์นั้น แต่ว่าก็ได้รับเมตต๋าจากโยมแม่จินดา บ้านบ่อสร้างเนาะ โยมแม่จินดา บ้านบ่อสร้าง สันก๋ำแปง ก็ร่วมเพิ่มขึ้นมาแถมหนึ่งต้น แล้วก็มีป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย ร่วมเข้ามาแถมหนึ่งต้น ต้นละ 999 บาท ส่วนไม้ก๊ำสะหลี ก๊ำโจคจะต๋า เสริมบารมีปี๋ใหม่ก็เล่มละ 500 บาท เหมือนเดิม ไม่ขึ้นราคา ไม่เปลี่ยนแปลง สำหรับญาติโยมตี้ตางบ้านตางจองเนาะ ตางบ้านตางจอง ตี้ว่า เอ๊ะ มันเป๋นจาใด ของบรรณาการของฝาก ตี้จะมอบหื้อกับญาติโยมตี้ร่วมเป๋นเจ้าภาพ ถวายตาน สมทบสร้างกุฏิสงฆ์ ตางวัดจะได้มอบชุดเบญจภาคี หรือว่าพระเบญจภาคี ภปร ที่ระลึกในการสร้างวิทยาลัยการอาชีพวังไกลกังวล วิทยาลัยเขตชะอำ อันนี้เปิ้นดำเนินการก่อสร้างตี้เฉลิมพระเกียรติพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลที่ 9 เนาะ มีใบประกอบ มีโค้ดอย่างหื้อเรียบร้อยเนี่ย อันนี้เป๋นใบ แล้วก็มีเอกสารกำกับหื้อกับทุกท่าน แล้วก็ส่วนชุดเบญจภาคีก็จะเป๋นแบบนี้ ญาติโยมใค่หัน เป๋นแบบนี้ ตังในนี้ก็จะมีประกอบไปด้วยพระ ซึ่งเป๋นชุดเบญจภาคีห้าองค์ ก็จะมีพระซุ้มกอ แล้วก็มีพระรอด มีพระสมเด็จห้าองค์ตวยกั๋นเนาะ มอบหื้อสำหรับญาติโยมตี้จะได้ร่วมเป๋นเจ้าภาพตวย ต้านผู้ใดจะร่วมก็แจ้งความจ๋ำนง หรือว่าได้เข้ามาร่วมเป๋นเจ้าภาพร่วมกั๋นได้ ตุ๊ลุงก็จะได้มอบหื้อกับทุกท่าน เป๋นกล่อง อยู่ในกล่องดีงามเนาะ ท่านละหนึ่งชุด ต่อหนึ่งต้น มีจ๋ำนวนจ๋ำกัด อันนี้ก็นำมาอู้ นำมาหื้อต้านตังหลายได้ดูได้ผ่อ เปื้อปี้น้องญาติโยมตี้อยู่ตางบ้านตางจองนะ ใค่ฮู้ว่า เอ๊ะ มันเป๋นจาใด มันบ่หัน อย่างว่าเปิ้นว่านะ บ่หันส้ม น้ำลายบ่ออกนะ เป๋นชุดเบญจภาคี ซึ่งผ่านพิธีพุทธาภิเษก ณ วัดพระแก้ว ตางหลังก็จะมีพระปรมาภิไธย ผปร นะ เป๋น ผปร ทุกองค์ เป๋นของตี้ประมาณก้าบ่ได้เน่อ นี่ก็เอามาอู้จ๋าเป๋นบรรณาการหื้อกับทุกท่านตวย ก็ก่อนตี้จะไปตางบ้านตางจอง ขออนุญาตตั๊กตายปี้น้องญาติโยมตางหน้าจอเฟซบุ๊กเนาะ เจริญปอนโยมสลินทิพย์ บุญเลิศเน่อ กราบไหว้สาเจ้าสาธุ เจริญปอนปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว ขอบคุณปี้หนานแถมครั้งเน่อ ปี้หนานแจ้งความจำนงปี๋นี้ ปี๋ใหม่เมืองปี๋นี้ เช่นเดิม เสวียนสำหรับก่อเจดีย์ทราย ปี้หนานเป๋นเจ้าภาพได้หลายปี๋มาละ พร้อมกับญาติปี้น้องเน่อ สาธุอนุโมทนาบุญตวย เจริญปอนโยมเพชร เจริญปอนปี้หมอมัทนา อำพันธ์เน่อ กราบไหว้สาเจ้าสาธุ เจริญปอนแม่บุญปั๋น มีงาน ก่ำลังฮับชมอยู่ เจริญปอนโยมชิดชบา สาธุ เจริญปอน เจริญปอนโยมทองคำ ทิบงคำ เจริญปอนปี้สุภัตรา ปิงพยอม ก่ำลังลุกมาทำอาหารก๋านกิ๋น เจริญปอนโยมแม่เลี้ยงทัดพิชา สุสิงห์คำเน่อ เอฟซี แฟนๆ ถามหาป้อเลี้ยงแม่เลี้ยงไปไหน บ่าเดี่ยวบ่หัน บ่ได้ยินอู้ บ่ได้ยินจ๋า บ่ได้ยินสักอย่าง ก็อย่างตี้ได้แจ้งไป ป้อเลี้ยงก่ำลังพักตั๋ว พักฟื้น ก็ 95 เปอร์เซ็นต์ละ ต๋อนนี้ก็ไปไหนมาไหนได้ละ หายเป๋นเกือบจะเป๋นปกติละ ก็มีก้าแม่เลี้ยงมาเป๋นเตื้อนะ ก็อย่างธรรมก๋ำพร้าหมาดำนี่ก็เหมือนกั๋น โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ เป๋นเจ้าภาพปู๋จา ก็อนุโมทนาบุญขอบคุณตวย เจริญปอนโยมจงรัก มีงาน กราบไหว้สาเจ้าสาธุ เจริญปอนโยมมาลี เจริญปอนโยมปี้หนานอีสม เตปิน ปี้หนานอีสม เตปิน ไหว้สาเจ้าสาธุ เจริญปอนยายเอ้ย ดอยซิว เจริญปอนปี้อ้ายปฏิวัติ ยาสมุทร เจริญปอนยายเพลิน เพื่อนเกษตร เจริญปอนแม่อุ๊ยน้องแฮกเกอร์ เจริญปอนโยมจันทร์สาย แปงหลวง เจริญปอนโยมปี้อัญชลี คำกิติ เจริญปอนโยมตู่ โยมสุรัตน์ เสาคำ เจริญปอนโยมป้าพักเน่อ เจริญปอนโยมสุพรรณี เจริญปอนต้านพิทยาจารย์ ป้อหลวงแล้วกั๋นเนาะ ป้อหลวง สาธุทุกท่านเน่อ ตี้เข้ามาติดต๋ามวันนี้ ก็เดี๋ยว ถ้ามัน เนี่ยก็ มันหลุดไปจาใดเนี่ย เวลาเฮากะแล็บแป๊บ มันหลุดไป เนี่ย คนเฒ่านะ อู้ยาก เทคโนโลยีไม่ทัน อย่างป้อฮ้องว่า บ่ทันสมัย มันจะหลุดไปฮะ ก็แล้วเฮาเด้ง เฮาไหลขึ้นไป มันหลุดไปเหีย เอาเป๋นว่ากะเดียวไปตั๊กกั๋น มันหลุดเนาะ ต้องขอสุมาอภัยตวย ตั๊กไปได้กำลังแตะๆ เข้าไป มันหลุด หลุดหายไป แต่ในคอมใหญ่ยังอยู่ กะเดียวต๊ายรายก๋านตุ๊ลุงจะไปตั๊กไปตายเนาะ ท่านผู้ใดมีความสนใจนะ อย่างตี้บอกไปตะกี้เนาะ ตางบ้านตางจอง โดยร่วมกั๋นสมทบสร้างกุฏิสงฆ์โฮงหลวง ก็จะได้รับอันเนี้ย วัตถุมงคลล้ำค่า ตี้ได้นำมาฝากฝังเป๋นบรรณาการหื้อกับทุกท่านเนาะ โดยชุดเบญจภาคี ภปร ของพระบาทสมเด็จพระเจ้าอยู่หัว รัชกาลตี้ 9 เนาะ อัน วันนี้เข้ามาเจ๊าจี้ เดี๋ยวรอสักครู่ ผเอ่ย ใผได้อันพระก่ะ โอ้ สาธุ สาธุ มาละ ญาติโยมถามหา เอามาแล้วเน่อ แม่หม่อนจันทร์คำ ป้อเลี้ยงมาแล้ว ว่าจุดไว ไหว้สาครับ ไหว้สาต้านพระครู เป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้อง กู้สิ่งกู้อย่าง พระพุทธ พระธรรม พระสงฆ์ เจ้าวัดเจ้าวา ขอฮักษาต้านพระครูเน่อ คนตี้คนฮักคนโหมเน่อ เหมือนเดียวกั๋นเน่อ ป้อเลี้ยงก็หายเวยๆ ครับ มีก้าคนถามหา ครับ ต้านครับ มันไม้กำเนี่ยครับ สี่เล่ม เล่ม 500 เป๋น 2,000 เนาะ เอาขอถวายต้านพระครูเฮาคำ ขอได้อยู่ดีมีสุข อายุมั่นยืนยาวให้เล่มเน่อ สาธุ ทนายนาดีให้เล่ม ครับ ป้อแม่ ป้อเจ้าคำแม่ตุ๊ให้เล่ม ต๋ามเปิ้น ตั๋วเก่าและพระธิดาตั๋วหนึ่งเล่มนะครับ สาธุเน่อ ไป ขอต้านไปตางใด มีความฮักความโหมฮักษา อายุมั่นยืนยาว 120 120 บุญกิ๋นบุญตานนะครับ สาธุ สาธุ บุญฮักษาป้อเลี้ยงแม่เลี้ยงเหมือนกั๋นเน่อ ครับ ครับ มาละเน่อ แม่เลี้ยงจันทร์คำ ป้อเลี้ยงมาละ แม่อุ๊ยหม่อนมีก้าถาม ป้อเลี้ยงเป๋นจังไหนได้ยิน วันนี้เป๋นมังคละมงคล ขึ้นมาวันนี้ก็ฮับเป๋นเจ้าภาพประเดิมแรก ไม้กำสะหลี กำโจกจะต๋า กำบารมี ถวายตุ๊เจ้าหนึ่งเล่ม ถวาย มอบหื้อกับของทนายสุธี ก็เป๋นญาติปี้น้องลูกบุญธรรม เป๋นปี้เป๋นน้อง แล้วก็มีหื้อป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุ แหมเล่มก็ของป้อเลี้ยง ของแม่เลี้ยง สี่เล่ม ปฐมฤกษ์ วันนี้ก็อนุโมทนาบุญขอบคุณเน่อ ต๋อนนี้ก็สุขภาพเหลือแหมประมาณ 3-4 เปอร์เซ็นต์ 5 เปอร์เซ็นต์ ก็จะสมบูรณ์แบบ ขอหื้อได้กำโจกกำชัย กำจะต๋าบารมีไป 199 ขวบเข้าพรรษาเน่อ เอา ใผจะอู้ตวยแหม ตังบ้านตังจอง แม่หม่อนจันทร์คำมีไหน ป้อเลี้ยงมาละ ไม่ได้กระทำครับ ป้อเลี้ยง อ่ะ จะอู้หยังกับป้อเลี้ยงก็อู้ ป้อเลี้ยงฟังอยู่ ปี้อ้ายใจ๋เพชร ปี้อ้ายใจ๋เพชร หรือปี้อ้ายเบิ้มการันตี กราบนมัสการ โอ้ อันนี้เปิ้นก็เป๋นต้นนักจัดรายการ นักอู้นักจ๋า ติดต๋ามเปิ้นอยู่ แต่บ่ได้คอมเมนต์ อ้าว เทพเสด็จ ว่าจะดอย เจ้า ไหว้สาเจ้า ฟังอยู่เจ้า เจ้า ขอบคุณ เจ้า มันน่าจะเข้าไปเอี่ยวอยู่ เจ้า ไปเตื้อเก็บกาแฟอยู่ ตอบเจ้า อนุโมทนา เก็บสตางค์ก่อนเน่อ เจ้า เอาติ๊กๆ เก็บสตางค์ไว้ไปลองทำบุญอยู่เนาะ เอาเลย เอาติ๊กๆ เน่อ เจ้า สาธุ เจ้า สาเจ้า ขอบคุณโยมแม่ศรีนวล เทพเสด็จ วันนี้ต่อเวลา เอา ใผจะอู้จ๋าเข้ามาได้ เจริญปอน มาแล้ว มาแล้ว นางฉาวจันทร์คำ ว่าจะดอย เอา ป้อเลี้ยงขึ้นมาละ ว่าจะดอย ไอ้ก็ขอป้อเลี้ยงหายไปหมดเนี่ย คือเต็มร้อยเลยเนี่ย เป่าคาถาเปิ้นก่ะ ฮะ เป่าคาถาเปิ้นเดียวก่ะ เป่าแล้ว เป่าของจังหวัดอะ ก็เปิ้นก่ำลังขึ้นมา กู้เตื้อเปิ้นฟัง บ่ได้ฟังพ่อง วันนี้เปิ้นขึ้นมาแล้ว เปิ้นก่ำลังฟังคาถาจากนางสาวจันทร์คำอะ เป่าเปิ้นกำ แล้ว ก็ขอให้อยู่ดีมีสุข เจ้า เจ้า อยู่ดีมีสุข อายุมั่นยืนยาว ให้เต็มร้อย เต็มร้อย ตึงวันเน่อเจ้า เจ้า แล้ววันนี้มีหยังกิ๋นล่ะ มีแล้วเจ้า แกงหยัง แกงผักฮี้ ผักฮี้ เหมาะก่ะ ส่งมาหื้อตุ๊ลุงสักถ้วยอะ ใค่อยากอะ ส่งมาบ่ได้เจ้า มันไก๋อะ ได้ก่ะ ส่งเคอรี่มาเน่อ จ้างรถเครื่องมา 2,000 ละ เถิงละ ผักถ้วย 2,000 น่ะ อ่ะ ขอบคุณอุ๊ยหม่อนเน่อ ตี้อวยปอนหื้อป้อเลี้ยง ขอบคุณแตนป้อเลี้ยงตวยเน่อ เจ้า สาธุ เจ้า สาธุ แม่อุ๊ยหม่อนก็เหมือนกั๋น อยู่ดีมีสุขเน่อ เจ้า ไหว้สาเจ้า มาละ นางสาวจันทร์คำ แสงบุญ อ้อ โยมชิดชบา 1,000 บาท สาธุ ขอบคุณเน่อ อันนี้ต้นเงินเนาะ ก็เดี๋ยวค้างไม้กำแหมโต๊ะแหมอันเน่อ ไม้กำประดำ ก่ำลังประเดิมแรกได้สี่ต้น ของป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชาหนึ่งต้น ทนายสุธีหนึ่งต้น ของตุ๊ลุงหนึ่งต้น หนึ่งเล่ม ของป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุ หนึ่งเล่ม ก่ำลังได้สี่เล่ม ใผจะเป๋นเจ้าภาพจับจองแจ้งมาเน่อ จาแล้วก็บ่ตัน เปิ้นแป๋งบ่ตันเน่อ ก็ฝากไว้ตวย เอาละเนาะ วันนี้เหมาะเปาะควรแก่เวลา นั่นแหละ วันนี้ตุ๊เจ้าน้อยมาส่องตวยเน่อ ตุ๊เจ้าน้อยเสียงนกการะเวก ก่ำลังมาส่องตวย ว่าใดก็ว่า ก่ำลังฮับชม มีหยังก็คอมเมนต์เข้ามาเน่อ แล้วก็มีปี้อ้าย ปี้อ้ายสุนทร ม่านเสร็จแล้วก็เอามาเน่อ เออ เอามาติด เป่งลึงเป่งลึงในห้องหั้นนะ เอาละ เวลาหมด หมดเวลาละ เลยเวลามาแล้วเนาะ ตุ๊ลุงขอนำรายการจากทุกท่านไปก่อนเน่อ ท่านผู้ใดมีความสนใจ๋จะร่วมบุญกุศลสร้างห้องกุฏิสงฆ์ ตี้อยู่ตี้อาศัยพระเจ้าพระสงฆ์องค์เณร ก็แจ้งเข้ามาเรื่อยๆ ตี้จะมอบก็ฮับวัตถุมงคลอันล้ำค่า มีแล้วเน่อ หมดละ เหลือนี้ก็จะมีบ่กี่กล่อง บ่ใจ้ว่าหมดอันนั้นนะ คือเปิ้นสร้างละ ตี้ตุ๊ลุงนี่โยมณรงค์ สีมากร ลูกศิษย์ลูกหาจากกรุงเทพฯ เปิ้นปู๋จาไว้ แล้วก็นำมามอบหื้อตุ๊ลุง เพื่อมอบบรรณาการหื้อสำหรับต้านตี้ร่วมโมทนาบุญเน่อ เอาหื้อชมแหมกำ นี่คือชุดเบญจภาคี สำหรับตี้ผู้ร่วมบุญกุศลเน่อ มีอยู่ห้าองค์ด้วยกั๋น แล้วก็มีใบกำกับ เปิ้นจะมีโค้ด มีใบกำกับหื้อ บ่ใจ้ของปลอมเน่อ ผ่านพิธีมหาพุทธาภิเษกในพระบรมมหาราชวัง นี่เป๋นใบเอกสารกำกับหมดเลย ใผได้ไว้ ได้ไปไหว้ไปสาไว้กับรถกับราง กับบ้านกับจองก็เป๋นมงคลยิ่ง นี่ก็นำมาหื้อญาติโยมตังหลายตวย วันนี้ก็ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ กราบขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้าก็ดี พระเจ้าพระสงฆ์องค์เณรก็ดี ญาติโยมศรัทธานาบุญทุกท่านได้เข้ามาร่วม มาสดับฮับฟังวันนี้ แล้วก็ขอบคุณโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ แหมกำเน่อ ตี้ปู๋จากัณฑ์เตสน์กัณฑ์ธรรม ก๋ำพร้าหมาดำตวย ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง